กันสวายันบัดเทียนเสียมกันนี่อ่ะกันสวายันลันอิสวัติเซนลุตตะกะฉันดำกันนี่อิสวัลจุงๆอิฮุรจุงๆอิลูลุลจุงๆรุ่นละวะยอมไทยโลรุ่นเล่าคอยละวะยอมไทยโลจุงๆก็ปุยหาละวะก็หิลไทยโลจุงพวกอ่ะอิสวัติเซนวังเงินบัดเทียนเนี่ยฉันดำจะเซนลันอิสวัติเซนนี่อิมันนี่อันมันลุดเสียกันเรียดเสียนชวนอันมันมินไปตู้ขี้กันซอยมอยทีนอันดูซองกันที่เฝ้าทีนปะเทียนมิงฟักน้ำรสเฮ็ดที่เฮียนก็ต้องใจทีนลับป้ามินเสียมตัวนี้อ่ะมีเรื่องอะไรแค่ไหนเล่าเสียมากล้อมไหมล้อมทุ่ยริลฟูร์อีฮ่าลักขิมาวางกันล้อมทุ่ยสวยร้อตัวนายเฮียนอินเดียรมะอาร์มีอับิกตะกินมิจาวรมะไอ้มอลปุยะarmi interview an nei me ka hanget phai chu interview wa pon ting lo ti ni asoi tu tel hian vzenina hanget kan om nu lang hana te india army ata na thling lo ho hilal pan ama fakturin mitlinga min pomasin lali swat sana wangin i hanget chung chung i hakim lo chung chung kan i thling top mai ni patian ming fakenam ro se he mi kan mai faktur po hian kan thling zo lo wania so wang ini ko pui kha sene na tang fak ro nang ang pasal tha no pui tha ka nei chei ka lo me ti ro azu in ringot kha soi se su abong nu te in kha fak to ro amen chu chu lal pa du zong ani wang in kai lal pa chi lo hian ka soi ani lal pa ming fak inam ro se i ho har sin ti reng chon an ho har de du wang pakhat ten ka han president ang cheu ngai thachi anga ka lo mein pasal te kal chok tur kha lo homar o tin bom rang khatsa su an mi zo nu ho ti fu lo chu pasal te chho don vel in cha chiam in an om le in tilim chiam le si lo ngai zo ngan nei le in chik le tu bok si an kal chho don kong khoi mo i kor ngong hi hela hi dik lo ni hi ti ro ai inung jang khan engi kai le korbana te khan ti ula tak tak e mon ti ngo ron homar o ti ngai le wen ron ho ma mai don ani chu wangin lalpa ne na i pasala wang khan i kopui wang khan lom thu soi ro chu chu lalpa du zong ania sual te na poni pachian ming fagram ro se kho pakhata lom thu soi na chang khrelo oma an nun ti fina sem saka ar tui chum ape a an pa chuan ati fin chuan honga ngatingei kan lo atia vui pha chuan ai no no anak tok jing khola war le an tho na cho pe le a ati fin an hong le a ngatingei chum lo ati le a nu baril ru kha to ni khanna ka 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 phun chere ni ni na ka chuma phun cher le voin chu kanangai chumangai ni hitia pum khada kanga pum khada chum pa ber na thok chu awa pe pa ber chuan a han hong le tifin chu avalom om ve thui o ya ati lo reng reng i kan hi chumanga i chum hi kang duro lo ala ti tho khatiang kha chu piang non le bo ni sala he pa hi chu kan nai to lo wang he noi chu kan nai to lo wang ti do na ni chu wangin sene na sual ne na de lal pa du zong kan ti thai nam chin chu kan chin pui te lom thu kan khila kan fak thiam hian lal pa kan choi moi ani kan sual ti em em le chi thoi se kan ti mo camping a pianga camping tholo ma kan pek te po hi lal pan adu ta ka siam ten ni sin lal i sua thi sena an lai ani thomasin an sual ti re chung chung an sual in soi bel khana buai khak lu tong an ri phur ka ha le zual chu wangin lom thu soi pui ro tong tai sak ro okasina kan ti tu na mi chiang lim okasina kan ti ta khi kum som paruk mi anin arol bawa nu thoi na no chir zori na zudora nuamati bathara te mut na rem chang om pianga amu ani anu na hal mi alawa tong tai in tanala a chap na pin okasina nu in atong tai sak ad zuthum som sri pakhat bor velaniang anu in bang lawa top na patong ta sakna wangin aron piang tharta a mi ring chuan arol bawringot kan sia lalpa chuan anu tong tai na changa tuna chuan mi thiang lim okastina ti in ming thara nei ta ni haleluya tuna in chung kwai phurit kha tan chia san su lalpa nei nan mangro lalpa nei na lom thu soi nan mangro arui jok le buai pui tu le yom lo ringot pa lom thu soi tla ka ni amen chu wangin lalpa du zong kan ti theina om chun chu lom thu ril hi ni patni na in sum thai hi paimo thu tak fa te kum som ni panga roi pui kan mangta chakle thangin
ตูนจุมากันทุบุยกันฟงดารินสอยสิละอามาโอ้ไงอารมณ์โอ้ไงเนี่ยขันลับปาดูจงตินหันสอยสิละกันดูครับมั้ยอาอมเรานัวฮอลกันละเล็กงาละอมไล่แต่ขันตูร์จงจงให้เราฟิกชัวกันละชัตุระกันเถอะอาวะเราอินซุมไทยอมวิโอกันฟังดาร์ค่ะมีชวดได้เต็มบัวจะรุมปนพุ่นเชียร์เราว่ารองบอลน่ามินเราห้อยเวทีนะเองแม่มาค่ะพุ่นไงเนาะมุ่นปากกาตรงกันบอลน่าชวนกันมาเราลูดเชียร์ค่ะโควิดมากันรองบอลไล่ขานันเนี่ยตุนนายรองบอลน่ามันติกามันเนปูร์เขาอินเราหุ่นเชียร์จะฟังไงโอ้มินดูอัตเตมายันเนี่ยอันเช่นอินป้าอินตัวนั่นจินจุขาสปีกอร์จุกันดำช่วงอินกันรวยโตละฟังเองอะไรงี้มุดหุ่นอาเฮียนอาดูดูนอาไว้ปุ๊บปั๊บมินจ่าเราลุ้นกันรวยตัวโดนเราดีนี่จุ๊บจุดตั้งส่วนไก่นี่อันสปีกรวยเมกมารวยที่นี่ส่วนไว้ไงในอมโตเราเร่เอเงี้ยฟันสิริสปอนไว้กันในวีทั้งหลอมเลยมาทิ้งเองกันฟงดาร์คักุมอักุมส้มเต๋อรองบอลอันนู้นไปฝักอมก็ทีเองทิ้งเนี่ยเราพัลเซนก็ทีrong bol na chu anwam via walal pa du zong kan ti ni a har saber ti pakhat oma chu oyen siam ti kan ria thlen in ten min la kau si lo maro a choi kan man dibora choi kan man anti ri si lo theng ri kim to thut theng an pot ri to si kim inkar khi lo wakal ve la min la kau chi si lo zung do la min lo kau le don lak lo lai si khi ha thaมาสิลปันรงบอลตูรินมินกูเสียลัลปาดูจงจิลวันกันอมไทยล่ะวะลัลปันวัยอินเชงอินชาราวเชียงลิมการทั้งลัลปันอินซูมไทยนั่นนุนมินเปียนี่ปัจจัยมิงฟังกันมรสเซปุลปิดารงอีบอลแข็งเราไม่ไทยตูนจุมาพิมาเองอิตการทั้งอินรงบอลนะดิคอเรชันนั่นนายาปุเรียดปุยอิตการทั้งอินวกมังอินรงอันบอลเลยอะมาอันอีปุลปิดเฮียแต่ว่าพอยหมดตักเอ็มจันนีนะมิสันอันรันทิริเลต้าhol bom aom leta hol man kan ti chuan kan pe thadu lo aniang TMEF temple kan ti to don ani pathian mi fikram ro se voini tangin ka u nau tun chum ruai pui kal tang hian lalpa du zong iti thaina tur chuan ni khata som ni ku va man mai zel man ruai lo mana iman kha janina tangin khol bom lo siam ro I khol thai ngang lo ni le kan secretary hi kol ti roอันนี้ zong lai อันนี้ทิลดังบ่อยปุยหรอวะอะ zong โตโดนเราบุกอะอันนี้เนี่ยนะเห็นนี่ทินข้ามันปูร์ลำข้ามารูปทับเบิร์จุลลปานเนี่ยนะกอลตีรินี่ปัจจัยมิ่งสกรมโรสเซมารูปอันบายันช่วงเลสีเราอาฮะท้าเบนี่จีน่าเอเมลีไซเล่กันฟารุลเตนยังจูตีริลาเฮียนะมันนะเล่ละมันชวนเรียลรูที่มันโมเวคุ้มไหมฟ้าในเวลาที่ยังอังเทียที่นี่เวดอนเสียโมจีที่พวกกันไอตัวรุมรุมอะkan tiem if kal sang hian gospel singer dei cher chu akila competition te nei ila ba chak om ve o zonal rang rang hian kum chumi za chin ti in in el na te hi nei ila na kum tun anguna chuan kai ma ni temple a nge in khom ve to ila ka vadu em zanin tlai te kha mi ki te kha ka ki mo ka ti kan in rap na sal tu ka even be chu han be eng ang mai la mi anga lai anga ya a vok tho tu ta chung ko lam lam khan in lai ve ko ewa mak ve mak ve hol kan nei lo wang ani kum som ruk kinga in zia ve kha chak om kha mai ri lo tram to si a hol nei lo poi zia zanina po du do kin la a avan ta po sadon ma ilamo dar som kin min control hol kan nei lo wang ani voini changin kan ku vai ai kan rui lo ai ai lal pata ni kholang u kan rui lo kan ai lo vang kan isum na vang hian mi den min musit dang bo ngem ni ran nong em en tiang che lal pa tu thu har sa taka i oi hi har sa le en mi den musit tin che ma sela i so vanga i in sum na musit tu te o thamin lal pan ala choi mo yang che kan pa chian thu ani Josepha ka atoi reng reng lo a hun taka lalpa a in sum that maya mi ring mit mai veng lo lalpa mit maya venga zanin theng in a ming kan soi ani cham kuma po kan soi warange ral san lai po in puar fan in chon ai ama chaw nei lo a pa chung te nen lam khan puar takin chon ai ani pathian ming fakin amro se in sum thai lalpa du zong ani
อธิษฐานมิ่งฟังกินน้ำร้อนเสียตัวน่ะฮิจวนกันก็แต่ฮิกูบักวารีที่อ่ะรวยเล่ากูดามที่อ่ะอาจะท่ากันที่ที่อ่ะหิมน่ะฮิปอยมุทุตักฟ้าเท่าเท่าตักสัตย์ที่อ่ะหิมน่ะง่ายปอยมุเลยปอยมุเรากันอินเท่าเจ๋งที่อ่ะหิมน่ะฮิลล์ป้าดูจงอันสีอ่ะจังส่งปริญญาหน้าว่าอินรู้อินอมสู้จะตัดส่วนอินซูมไทยเหล่านั้นอมเสียทีการดูจ้าประกันนั้นสวยโตกับสปีกเกอร์ภาษาอีน่ะอันนี้อ่ะการนัวการดูจ้าที่นั้นละสวยโดนเฮเชียงริมไหนอันสวยรีเหล่าลัลปันก็สวยตานมินเปียนี่อีเล่ย์เลยอีไฮมวมขัดดูโตกรอดังขัดทากแรงแรงสู้ลัลปันอาไอวัดทากบอลจะส่วนโอมาเสียทีไทยเราเป็นมาเฟียที่ไม่ดูนั่นเนี่ยอินซูมรอลัลปันดูทรงอันนี้ตัดอันนี้ปัจจัยมิ่งฟังกันมรอสิอาปัทุมนาตานะทาราวคัตจูมีวังจวนอาดูสวัลลติอีสวัติสนาเลยได้กันว่าอะไรเวจูงติงเงยเงยทีละว่าให้จะกุมเรียตั้งงาก็อินโดนีย์ Sunday school ปกุมงาตั้งเงินกันกันแล้วติงเงยกันเอ็ดิกจกแล้วกันริลรู้ยี่กันเพชรยังเลยวะเนี่ยเฮ้กันตักซาเฮ้กันทาราวทุนหัวยาดาตุรินลัลปันทุนไหนน้ำมินเปสินปัจจัยมิ่งฟังกินน้ำร้อนสิตุ้มขัดจูด็อกเตอร์นี่นะดัมโลเอ็นกอลาอันนี้ล่ะยาอาหุนเชงตาเองมินร้อนปันชันก็คุดเฮียนจาราติอันนี้มั่วที่คลินิกฟีค่ะสังฮีอเปโตด็อกเตอร์ชวนอันนี้ชวนก็พี่ให้มินร้อนปันชันมวยที่มวยกุดชมเฮียนจาร์ละตาอันนี้มั่วอันนั้นวิ่งบังอาณาเออันนี้ก็พี่เฮติอันซาร์มาคันเองทิ้งเงออมเฮติฮิอันด็อกเตอร์อินดัมโดยบ่นหน่อยแล้วเองทิ้งมาลักคอยละอาริลรู้คันเนี่ยเฮติฮิอันนั่นที่จะเรตด็อกเตอร์คอยตลอดคันสังหีคันเซ็งทนตาริงอดมาอย่างนี้ทิลส่วนอิติเทยังเจนลลปาดูจงอิติเทยปัจเจียนมิ่งฟังน้ำร้อนเสรุยเล่าเอ็คอยเทยังอินรุยเล่าคอยเล่าวินอิสวาซาระยมเทยเสงปัจจัยมิ่งฟังกันน้ำร้อนสิเอ็งจะเงี้ยกันตีเทียร์เงี้ยกันตีเทียร์เรากันทัดเชียดว่างันเนี่ยเชียนดูน้องมาเชียนป้าตัวเงี้ยทัดเชียดเชียนเอลังโอไงตัววุ้งเชียนป้าทัดเชียดอินเอลโปก็ไปเลยเว้ยอะไรเนี่ยไปตัดเราว่างินเนี่ยทำไมยันตีนี่จู่ว่างินตัวจู่มาอัฐวยมาสานีตัวมังอุลลป้าดูจงตีนันหูนัดใจพลังเงี้ยเอ็งติเงี้ยลลปนาดูจงติตัวรามินก็มัลมินสมฮีอดัวอาราวมินโลตีระดัววางินปัจจัยมิ่งฟังกันน้ำร้อนเสะน้าวังเชิดชวนก็งาเฮียนพอยโมมังเอโอนู่นเลปาเตเลอุปาเตย์ซิร์ตีร์ตูกันเนี่ยสินกูว่าไอตีร์ตูระซิร์ตีร์ตูชนิลุลสูฟอนเกมส์เคลตูระซิร์ตีร์ตูนิลุลสูลลปาดูจงซิร์ตีร์ตูลองดิสักรู้เฮียพอยโมนี่no pang te thuril tu chu kan tama an en ton tak le an za tha ka nung chang nei hi chu kan khat phar mai ni zarin tlai a cho kan do a thu oi tangin kan in line line chen chen lo sot sa ze mai khang kha mai na yom lo re kan nung chang ang hin lal pan min en kol don ta sala chuanin angai na hi om lo lal pa hi a tha em ma ngai nai na khata kan sualangin min thung rul lawani pathian ming fakinam ro se chuwangin ifa khai du zong ti tir su inung chang en ton ti ro kum nga chin hnuai lam hinia en kol that le zol poimo ni no pang pakhat pong sual khe si nan mana an han zot enga tangin nge hetiang pong sual hi iron riat tan kanu in khuma ka mut lai tangin นุเตนี่กันเนี่ยคุมขัดปกกระถิ่นมาอินกมุทัยเวกกมุยานาอินทากเวกทีนะจุดจังชวนจากนักเล่าในได้ตัวทีนู่นเลยป้าอุ้ยถิ่นเตอูกันนุ่งจังฮินเอาปังเตนันเอ็นเนี่ยสอยตุมาซาเตนันสอยโตกันจิรตีร์อายินกันนุ่งจังฮิมินเอ็นตาเนี่ยอีกาค่ะอีเฮน่าเร่งอันนี้ชวนอันรอนเฮน่าเวไม่โดนอีโฟนเบียกลีดอันเขียนนี่จนอันร้อนเบเวเล่ไม่ยังน้าวังไงสักมันละว่าโฟนลีดลีดกันบุย
ทั่วกาลเฮียนโฟนให้ลูโตปุ๋ยสาละลูโตบุกเสียมตูนจุมากันทุปุ๋ยลลปาดูซองอีทั่วกาจันนี่นะจังลูดโรเซกันทั่วกันละวินกันชาราวเฮียนนาทกไทยเลยเนมจู่วังอินกันชาราวจู่หิงไอพ่อยโมละวังมูกันชาราวเฮเฮกันเลยตักซาเฮียนตักสัตย์เจียนะพ่อยโมเนี่ยก็สวยนั่นเลี้ยงกันชาราวเฮกันตักสัตย์เจียนเฮเลยอะพ่อยโมวันกันเทนหัวชวนวันตักสันกันอมเวโตดูนั่นนี่จู่วังอินอันอินมาโมตัวนั่นนี่จู่ปัจจัยมิ่งฟังกันน้ำรสเซก็ยนุลาปนกระเทียมเทียมชวนอินกระเทียมเอ็มเอ็มแล้วปันอธุกันซาตานมัลมินสมสักรสเซ